เมนูอาหารบ่มีกฎตายโต มื้อนี้สินำเสนอเมนูผัดกะเพราไส้ตัน เผ็ดๆ แซ่บๆ กับแกล้มก็ได้ กับข้าวก็ดี ไปรับชมกันเลยครับผม ครัวมั่วๆ อย่างที่เฮาฮู้นะครับว่าไส้ตันนี่เป็นเมนูที่หายากมากๆ ส่วนใหญ่คนอื่นเขาสินำมายำกันซะส่วนใหญ่เพื่อเป็นกับแกล้ม แต่ว่ามื้อนี้ผมสินำมาผัดกะเพรานะครับ เพื่อเป็นกับข้าว ราดข้าวสวยฮ้อนๆ กินแซ่บๆ ตั้งกระทะใส่น้ำมันลงไป ผัดพริกแกงที่เฮาโขลกไว้นะครับ แล้วก็นำไส้ตันที่เฮาหั่นไว้มาผัด ความหอมของพริกแกงตอนนี้ทะลุไปสามบ้านแปดบ้านแล้วนะครับ เฮาค่อยมาเติมน้ำล้างครก น้ำล้างครกนี่คือน้ำมหัศจรรย์อย่างที่ผมเคยบอกไว้ ไส้ตันนี่ก็จะมีความเหนียว เฮาต้องเคี่ยวไว้จักหน่อยนะครับ น้ำที่เติมลงไปบ่ต้องเติมหลาย เพราะน้ำจะออกมาจากไส้ แล้วเฮาค่อยมาปรุงนะครับ ส่วนผสมของการปรุงผมก็เติมไว้เรียบร้อยแล้ว ปรุงสูตรสำเร็จไว้เรียบร้อย ค่อยมาเติมลง ปิดฝาเคี่ยวให้ง่วนสักระยะก่อน ชิมก่อนนะครับ ขาดรสใดเฮาก็ปรุงเพิ่ม แล้วก็มาถึงตอนท้ายสุด สุดท้ายแล้วเติมพระเอกของเฮาลงไป นั่นก็คือใบกะเพราครับ คนๆๆ ให้ใบสลดแน่ พร้อมเสิร์ฟใส่จาน กลิ่นหอมห่วยๆ ไปสามบ้านแปดบ้านเลยครับพี่น้อง เสร็จเรียบร้อย ตั้งโต๊ะเสิร์ฟรับประทาน มาเด้อ กินข้าว